ก่อให้เกิดความทุกข์ความเดือดร้อน คือผู้บ่ตั้งใจ บ่เชื่อ สร้างบาปสร้างกรรมด้วยกายวาจาใจ ความคิดก็บ่ถูกต้อง คำเว้าก็บ่ถูกต้อง การกระทำก็บ่ถูกต้อง เฮ็ดอันใดก็หวังเอารัดเอาเปรียบผู้อื่น ในชีวิตเป็นๆ อยู่นี่ก็หาความสุขบ่พ้อ มีความทุกข์อยู่เรื่อย มีความเดือดร้อนอยู่เรื่อย จากโลกนี้ไปก็ล่วงลงสู่อบาย นรก เปรต อสุรกาย สัตว์เดรัจฉาน กลับมาเกิดเป็นคนอีกเทื่อ ทุกข์ ลางเทื่อพิการตั้งแต่ในท้อง ตาบอดแน่ หูหนวกแต่เกิดจั่งซี้ แข้งบ่ลา ขาบ่เกิ่ง มือบ่ครบ เป็นแนวใดโยมว่า